আস্বাদন করলাম নবদ্বীপ লীলা। এইবার আমরা বৃন্দাবন লীলা আস্বাদন করব। বৃন্দাবন কোথায়? যেখানে হয় হরিনাম সংকীর্তন, সেই তো মধুর বৃন্দাবন। যেখানে হয় সাধুগুরু বৈষ্ণবীর আগমন, সেই তো মধুর বৃন্দাবন। রাধা রানী কি জয় হো, রাধা রানী কি জয় হো, রাধা রানী কি জয় হো। এখন ভজনের মধ্যেও কিন্তু জীব শিক্ষা। বৃন্দাবন কোথায় কি বলছে লক্ষ্য করুন। বৃন্দাবন কত দূরে খুঁজে দেখ রে মনের ময়লা সাফ করে মনে দেখবি বৃন্দাবন। নিদায় গৌর হরিবল হরিবল। বাবারা লক্ষ্য করুন, 4 আঙ্গুলি সমান 1 মুষ্টি, 6 মুষ্টি সমান 1 হাত। তাহলে 1 হাত সমান কত অঙ্গুলি? 4 6 24 অঙ্গুলি। আমরা সকলে 3.5 হাতের দেহ, তাহলে 3 হাত সমান কত? 3 24 72 অঙ্গুলি। আর ওই যে 3.5 হাতের আধ হাত মানে আরো 12 অঙ্গুলি। তাহলে 72 প্লাস 12 কত হলো? 72 প্লাস 12 84। আমরা কি বলি? 84 ক্রোশ বৃন্দাবন। তাহলে এখানেই সব কিছু আছে, একটু খুঁজে দেখতে হবে। বৃন্দাবন কত দূরে খুঁজে দেখ রে মনের ময়লা সাফ করে মনে দেখবি বৃন্দাবন। জীবে ভালোবাসলে খেপা নিরাকারের সাকার পাবি, মন প্রাণ কুল সব সপিলে ভাগ্যবান তুই হবি হবি। জীবে ভালোবাসলে খেপা তুই নিরাকারে সাকার পাবি, মনে প্রাণে সবে সপিদি ভগবান তুই হবি হবি। প্রত্যেকটা জীবের অন্তরে ভগবান বাস করছে, তাই প্রত্যেকটা জীবকে ভালোবাসতে হবে, তাহলেই ঈশ্বর দর্শন করা যাবে। জীবে ভালোবাসলে নিরাকারের সাকার পাবি,
জয় হোক, राधा रानी की জয় হোক। बोलो राधे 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 बोलो राधे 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 बोलो राधे राधे राधे, बोलो राधे राधे राधे, बोलो राधे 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 बोलो राधे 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 बोलो राधे राधे राधे, बोलो राधे राधे राधे। मन में बोलो राधे राधे तन में बोलो राधे राधे प्रेम से बोलो राधे बोलो राधे राधे, घर में बोलो राधे राधे। मन में बोलो राधे राधे तन में बोलो राधे राधे प्रेम से बोलो राधे राधे घर में बोलो राधे राधे, घर में बोलो राधे राधे, घर में बोलो राधे राधे। राधे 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 बोलो ध्वनि दे राधे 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 राधे। राधे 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 ओ राधे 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 राधे। हो तू ले ले हो तू ले ले तू ले ले राधा नाम तेरा जीवन बन जाएगा बोलो ध्वनि दे राधे बोलो ध्वनि दे तेरा जीवन बन जाएगा बोलो ध्वनि दे तू ले ले तू ले ले राधा तेरा जीवन बन जाएगा। तू ले ले राधा नाम तेरा जीवन बन जाएगा तू ले ले राधा नाम, तेरा जीवन बन जाएगा। करताली दे वृंदावन के गली गली में राधे राधे होवे ओ वृंदावन की गली गली में राधे राधे हो, वृंदावन की गली गली में राधे राधे होवे वृंदावन में गली गली में राधे राधे गाओ। तू ले ले राधा नाम प्यारी प्यारी नाम तू ले ले राधा नाम, प्यारी प्यारी नाम। और तू ले ले राधे नाम प्यारी प्यारी नाम